ต้องพิมพ์เขียนไว้ อันคุณของท่าน ไผผู้หันตอบกา มันคือท่านพระภูมิ ไผผู้จมเสียดเย้ย สองท่านคุ้มแทน แม่นสิทำแนวใดกะจุ่มจมบ่ฟูเฟือง นางอย่าเถียงคนเฒ่าสิเฒ่าตาย คือหญ้าเน่า อันว่าพ่อของเฮาเพิ่นกะตายจากแล้ว เหลือเพียงแก้วอีแม่คิง เพิ่นบ่ได้อยู่นิ่งกะเลี้ยงมามจนเป็นไห้ อาศัยคุณมารดาทุกสิ่งอันบ่ผันเปลี่ยน บ่ทวินคุณแก้วสิเอาไผเป็นที่เพิ่ง ขอให้น้องนั้นคิดเบิ่ง อย่าว่าอ้ายมีอวดฮู้ เตือนเจ้าให้จื่อจำ เดี๋ยวนี้ผัวดอกลำอยากได้ส่วนมรดก สิถกเถียงเอาตามสิทธิ์กะบ่ผิดอิหยังนะ แต่เวลาบ่ทันใกล้ คอยเบิ่งไปอีกสาก่อน ลูกเอ้ย คำพ่อแม่สอนมันบ่ดีดอกน้อง ให้จำไว้ สายมันโอ้ จั่งซั่นล่ะนะเอ้ย ภาวดี เรื่องไฮ่เรื่องนา อ้ายว่าใจเย็นๆ แหน่ก็ได้ดอก บัดนี้ นี่ละน้อโยมน้อ เอากันจริงสิงกันเข้า เมาบ่เมาก็ต้องเอ็นเต้น บ่ตอดผู้ตอง ไผสิเอิ้นว่าเต้น เมื่อมีเกินความแค้น ไฟต้องลงเผาผลาญ โลกสิเถียงอาจารย์ก็ย่อมมีเมืองไตนะ ไผก็ตามคันขัดคอ บ่ลงคอได้เว้าต่อ ภาวดีบ่แม่นต่อ จะต้องเถียงบ่เลือกหน้า อินปากก็บ่สูญนะ โอ้ยเด้อน้อภาวดีเดี๋ยวเห็นหน้า พระมารดาปันปาพา ขอมนต์หังสังขยา แม่บ่เห็นสดด้วยลวดสวยหายในสะอาดนะ มื้อนี้ละแม่นมื้อบางตุกกะตบเอาไปสวม ยังกะควมเอามูลจากแม่เคียงจนได้ฟังคำพี่ชายแล้วหัวใจแล้ว ปันกล้วยเนาเนียวผู้หนึ่ง ว่าสิเอาอีกผู้หนึ่งว่าบ่พร้อมเรื่องสิเออ นี่ว่าเออนะ เมื่อคนแม่เพิ่นบ่เออ ลูกต้องยืนดอกคันหนัก มักจั่งใดก็เอาแม่ข่อยบ่แค่พอดีนะ สิทธิมีข่อยสิฟ้องตามกฎหมายให้สร้างสร้าง เจ้าสิเพียงบ่ไว้หยัง เจ้าตายนั่นเด้มันสิยวงว่าซ้ำได้นะ แม่ที่อยากบ่อยากได้ก็ตามสร้างพี่ชายจริงนะ ภาวดีสิเอาดอกคนเดียว ได้กราบขอ เพราะว่าเป็นลูกสาวน้อย พี่ชายยังบ่ทันแข็ง ข้อยสิแข็งอยู่จังซี้ อย่ามาเว้าเถาะเรื่องสอน แม่นข้อยอาบน้ำร้อนหลุนหมู่กะตามที่หัวจังดี มาพอแฮงเรื่องอีหยังสิไปย้าน อัน กะพันบ่เห็นแล้ว นางสามแก้วกะผูกบ่อยู่ ทานบ่ได้ก็ต้องดู ข้อยสิเลี้ยงอยู่จังซี้ จนมันได้คู่สู่แนว แม่นางเอ้ย เจ้าสำหนูถืกแหว บ่มีวางพังสิหลุดตกลงสา ดอกมนต์หังหากเจ้ายังสิเพี้ยนตัว สิกูลงใต้ฟ้าหากจะดาสิมีมาบดี สิเผาจีผู้ผิดคนดอกความดี แท้กุศลไปให้เจ้าสิเอาแท้ว่าส่ำใดนะ แม่คนเดียวเลี้ยงบ่ได้ สิไปผูกดอกคอตาย ซาพี่ชายเขายังนัวเสือแต่เมียละเมิดเกียง อย่าว่าเถียงมาด่าแก้ว หาแนวทางเว้าไปทั่ว พ่อของข้อยดีได้ พอเรานั้นเสือแต่เมียนะ บ่อยากเอายืดเยือกตอกเบิ่งให้มันคัก เจ้าว่าลาดภาวะนี้ อยากได้มนต์ก็เลยวุ่นนะ วันอาทิตย์เป็นสีขวนว่า 0 มันด่าบ่อยากแดง พ่อกับแม่แฮงแฮง ก็ยังว่าอยากได้ อยากได้ ก็อยากได้ อยากได้ มีหยังแม่ มาขัดข้อยแท้ บ่เคยพอ ก็ยังว่าอยากได้ อยากได้ โอ้ อยากได้ อยากได้ สิแพงหลาย ว่าเฮ็ดหยังล่ะ แม่นางเอ้ย โอ้ย น้อง เป็นไดแม่ ความอยากได้ของข้อยนั่นนะ เจ้าฮู้จักว่าความอยากได้มันอยากได้น้อยได้หลายปานใด เจ้าฮู้จักไปบัดนี้แม่ อยากได้ก็อยากได้ของผู้อื่น ผู้อื่นใส่ของแม่ของเจ้าของนั่นตัว ของผู้อื่นต้องของแม่ แม่ว่าของ ก็นั่นล่ะ ก็ของเจ้านั่นล่ะ ผลสุดท้ายก็ตกแก่หนูคือเก่าล่ะแม่ แก่หนู บ่ต้องมาหนูมาหนีอยู่นี่ดอก มันสิมาหนูมาซิ่งหยังอยู่นี่ ทำตัวให้มันเหมาะสมในแม่เนาะ บ่เหมาะบ่สมหม่องใดเดี๋ยวนี้แม่ มันสิเหมาะสมจังใด มันได้ผัวมา กูบ่ได้ค่าดองพอบาทน่ะ อ่ะ มันก็ดีปานนั้นตัว บ่ได้แต่งพอบาทแม่เนาะ ปะโท ว่ากูเลี้ยงสูเป่าไข่ขึ้นคือลูกโป่งติ ตัวสิใหญ่ปานนี้บ่ดีแท้ ให้กูได้ค่าน้ำมูกน้ำนมย้อนได้แม่เว้ย อ่ะ มันโดยเหตุโดยผลใดล่ะแม่จ๋า จะคือบ่ปันบ่แบ่ง บ่พันให้ไว้ใจแล้ว ผัวก็กระได สิให้แม่ไว้ใจได้ยังไง ข้าเอาไปแล้ว มันคว้างมันเบิ่งมันแม่บ่กุ้มบ่หุมนั่นเด้ มันเอาไปค้าไปขาย เอาไปเฮ็ดไปทำไปสร้างกับใครเด้ นี่ รู้จักว่าสัวสิได้มา เอ้า เมธิยาเอ้ย เม ฟังแม่สิเว้าจังซี่เด้อล่ะ คันว่าเว้าก็บ่แล้วดอกเบิ่งซ่อง เออ เว้าซะแม่ ผมก็สินั่งฟังอยู่นี่แหละ เจ้าเสนอมาโลดแนวใดก็ได้ อันเรื่องบุญกระบือไว้ซะก่อน แต่ก็สิเฮ็ดแท้ล่ะ แต่ว่าสิมาเจรจาเรื่องไฮ่เรื่องนาเรื่องมูลก่อน แม่บ่คันให้เด้อ ภาวดีก็คือกัน ปีนี้แม่บ่คันให้ แม่น้ำบ่ท่วมแม่ก็บ่ให้ ให้ทุกข์ให้ยากซะ โอ้ ให้ลูกให้เต้า หมายความว่าเดี๋ยวนี้เรื่องภาวดีขออยากได้ไฮ่ได้นาแบ่งสรรปันส่วนไปสร้างไปแปลง อีแม่ได้ตกลงว่าปีนี้สิบ่ทันให้ บ่ กักไว้ซะก่อน ให้ก็บ่ทันได้ว่าบ่ให้ ก็บ่ทันได้ว่าอยากให้ลูกทั้งสองคนนี่ เฮ็ดจั่งใดอีแม่ คือแม่มีเหตุผลอยู่นี่ล่ะ คือเจ้าก็ได้เมียมาก่อนนานภาวดีจักหน่อย น่ะ แม่ก็บ่คันฮู้จักนิสัยใจคอเขาปานใด ภาวดีก็ได้ลูกได้ผัวมาจังซี่ แม่ก็บ่คันฮู้จักนิสัยลูกเขย ให้แม่เบิ่งไว้ก่อนได้บ่ ปีหน้าจั่งค่อยเอา ปีนี้เฮ็ดเวียกแข่งกันเบิ่งก่อนว่าผู้ใดสิ สู้เวียกสู้งาน ผู้ใดสิเฮ็ดกุ้มหุมมูลของแม่บ่ได้บ่แบบเนี้ย เรื่องลูกเจ้าของนี่ก็บ่ฮู้จักนิสัยอยู่ แต่ว่าลูกไผ่ลูกเขยนี่บ่ทันฮู้ ก็เลยอยากลองเบิ่ง ก็จั่งซั่นล่ะเนาะหล่าเอ้ย เรื่องแบ่งกันนี่โยะๆ ไว้ซะก่อน อยากให้ลูกทั้งสองผู้สองคนสองครอบครัวนี่สร้างงานเวียกสร้างงานเฮ็ดเวียกแข่งกัน ลองเบิ่งผู้ใดสิรับผิดชอบได้ส่ำใด แม่น แต่ไว้วางใจแล้วจั่งสิมอบสิแบ่งซั่นติ แม่ความหมายของเจ้านั่นน่ะ คือจั่งซี่ล่ะลูก คือจั่งแม่ว่าเนี่ย นามูลแม่ก็ 50 ไร่ กับพ่อเจ้าอยู่นำกันนี่ละ 50 ไร่ แม่แบ่งไว้แล้วก็สิให้อีหล่าเคิ่งหนึ่ง ให้เจ้าเคิ่งหนึ่ง ตามพ่อเจ้าสั่งไว้ ปาดโธ่ ขายได้ 5 ไร่ก็บ่แฮงตั๊วเนาะยาย เออ อย่าจะเพิ่มว่าขาย เฮ็ดได้เฮ็ดไปเป็นจั่งค่อยว่า ซื้อรถมาขี่พู้นแหล้ว เออ เอา อีแม่ว่าจั่งซั่นก็ตามนั้นเด้ออีแม่เด้อ เออ ก็ได้บัดนี้ เอาให้พวกเจ้าพากันปรึกษากันเบิ่ง ปีนี้จะเพิ่มเอาทอเฮ็ดเวียกเฮ็ดงานซะก่อน ผู้ใดสิเฮ็ดเวียกแนวใดปรึกษากับน้องเบิ่งติล่ะ เฮ็ดนำกันไปซะก่อนว่าติ เอาล่ะ ภาวดีเอ้ย อันเจ้าได้ยินอีแม่เว้าบ่ล่ะ เมื่อกี้ว่าปีนี้บ่ทันแบ่งทันปันดอก ปีหน้าฟ้าใหม่สิเบิ่งนำเวียกนำงานของลูกของผู้สองคนสำเร็จ จะว่าจะสิจั่งใดบัดทีนี้ เงื่อนไขเนี่ย เจ้าพอใจบ่ เอา พอใจนั่นมันก็บ่พอใจปานใดล่ะ โอ้ แต่ว่าจำใจแล้วว่าติ จำใจนั่นล่ะ ติดหนูอยู่กับแม่เนาะ แล้วบ่ปันบ่แบ่งก็จักสิว่าจั่งใดล่ะพี่ แต่ล่ะเอ้ย คำว่าคิดเบิ่งก็คัก คิดเบิ่งเรื่องแล้ว อีแม่เว้าก็มีเหตุมีผลอยู่ดอก เดี๋ยวนี้เฮาคนก็บ่เสียใจปานใด ลูกไผ่ลูกเขยก็ได้ คันเฮ็ดเวียกเฮ็ดงานเบิ่งก่อน รับผิดชอบได้ส่ำใด เป็นตารักษามูลมังสังขยา ฮอยตีนฮอยมือพ่อกับแม่ได้บ่ เฮาก็จั่งสิให้ มันก็คืออยู่เด้ล่ะ เอาจั่งซี่ซะอ้ายว่า เอาจั่งใดซะนะอ้ายมี บัดอีแม่ว่าจั่งซั่น อ้ายสิขอมอบหมายหน้าที่จั่งซี่เด้อล่ะเด้อ เอาจั่งใดว่าไป อ้ายในฐานะว่าเป็นพี่ชายเจ้า เป็นผู้เก่งเหื่อเก่งแฮงกว่าเจ้าแม่นบ่ จ้า แล้วก็สิขันอาสาไปสู่ไฮ่สู่นาอยู่พุ้นล่ะ สิไปนอนอยู่นากับพี่นางของเจ้าซั่นเด้ล่ะ เดี๋ยวนี้ เอา สิไปนอนอยู่ทุ่งไฮ่ทุ่งนา เออ มันมีไฟบ่ล่ะ เขาต่อไฟไปให้ โอ้ย ไว้ โซลาร์เซลล์ตั๊วอีหล่า โอ้ แผงโซลาร์เซลล์ เออ เป็นหยัง เป็นหยังดอก ข่อยห่วงเจ้าซะนี่กับพี่นางซะนี่ ลาวแฮงท้องแฮงไส้อยู่ เออ ก็ดีแล้วล่ะ แต่ว่าสิอ้ายไปนอนพุ้น เนื่องจากว่าตื่นขึ้นก็สิได้เฮ็ดโลด มันหลาย เออ ตื่นเช้าได้ก็หลาย เออ ตื่นสายได้งานหน่อย ดีอยู่พี่ บัดทีนี้ส่วนอีหล่าภาวดีนั่นเด้อ จ้า ให้เบิ่งอีแม่เฮาเฮ็ดแนวอยู่แนวกิน ให้ลาวซักเสื้อซักผ้าให้ลาว คันแล้วภาระทางแม่แล้ว ไปส่งข้าวอ้ายข้าวชายอยู่ทุ่งไฮ่ทุ่งนา เจ้าสิเฮ็ดได้บ่ลักษณะเนี่ย เอา หมายความว่าจั่งว่าอยู่นี่ ฉันนี่เป็นผู้หญิง ให้เบิ่งอีแม่อยู่ทางพี้ ว่าซะเถาะคุณพี่ แม่น เวียกงานสรรสร้างทางพุ้น เจ้าสิรับอามาสากังเอากับพี่นางว่าซั่นเถาะ เออ เจ้าก็ไปซอยเป็นบางครั้งบางคราวก่อน หาแล้วธุระจั่งไปซอยอ้าย เป็นสิได้บ่ เฮ็ดได้บ่ เอา ก็บ่ได้ยากเด้ล่ะ ภาษาเบิ่งแม่ซื่อๆ น่ะ เบิ่งเช้าเบิ่งแลงเบิ่งเที่ยงก็ได้ดอก ลาวบ่ไปไสดอก แต่ว่าสัญญานี่ล่ะ เอ้ย สัญญาจั่งใดคุณพี่ ไปเฮ็ดก็ต้องตั้งอกตั้งใจไปส่งข้าวอ้ายข้าวชาย ก็ไปซุมื้อซุเว็น บ่ไปสองมื้อบาดเทื่อนึงนี่ เอา พี่นางบ่ไปเฮ็ดงานสรรสร้างหยังติ ก็สิท่ากินอย่างเดียวน่ะติ พี่นางก็ได้ อันเดียวนี่เพิ่นกำลังท้องกำลังไส้อยู่ อย่าไปอาศัยไผเพิ่งลาว อ้างตั้งแต่ว่าท้อง อ้างตั้งแต่ว่าไส้ คนท้องคนไส้มันบ่เฮ็ดหยังเป็นติ มือไม้มันลอยปานนั้นติ เจ้าท้องก็สิฮู้จักดอกอีหล่า มันเป็นจั่งใดก็ได้ เอาจั่งซั่นเด้อล่ะ เด้อภาวดีเด้อ เอาซั่นล่ะพี่ ซั่นล่ะ คันสิว่าจั่งซั่นก็ได้ บัดนี้ เอา ใกล้สิถึงบทสาม สงคำสิยุ่งใหญ่ ลูกสิค้าขอไประวังน้องและอ้าย ไปหน้าให้เบิ่งกัน ตัวของฉันผู้เอ่ยลองรับหน้าที่ ที่ยาเทศน์ไปตามธรรมาจารย์ เพชรทองเพิ่นปองปาน ตัวของฉันผู้เป็นอ้ายก็หมายใจอย่างเต็มที่ ว่าสิทำความดี แจ้งน้องสาวให้ได้ บัดเอาแท้สิส่ำใด บางทีความคิดไว้อาจสิแปรในตอนหลัง เดี๋ยวนี้ยังบ่ทันเกม เพราะเรื่องราวบ่ทันม่วน ส่วนปลูกหญ้าผัดมีหญ้านาไว้ดำเก็บเกี่ยว ปลูกข้าวเจ้าข้าวเหนียว ตามใจเจ้าผู้สิสร้าง กฎหมายอ้างเพิ่นบ่มี วิทยาผู้เพียในเมียพังที่สัตย์ศีลลิ้นบ่เคยสอก็กำคำตาน หวานเป็นหวานส้มเป็นส้ม ล้มมุสาบ่เคยล่วง เวียกการงานทั้งปวง เฮ็ดไปตามหน้าที่ บ่มีเว้นดอกวางวัน จากมื้อนั้นฮอดมื้อนี้ ทำหน้าที่อย่างแข็งขัน ขยันทำกิจการเวียกงาน กว่าคนเว้า ทั้งผู้เขาเป็นน้อง สองผัวเมียหน้าบ่ซุ่มส่วน ผู้แม่ปันตกหลุมฟังคำสับสอเว้า ลูกสาวหลานอยู่บ่เศร้า แนวผู้หนึ่งเก่งเว้า ผู้หนึ่งเก่งการกิจ ผู้หนึ่งแนวผิด ผู้หนึ่งแนวน้ำหมู เร่งขยันดุดน้ำ มาเลยเอาไปฟ้องนายเจ้าของว่าหมูซัว มัวตั้งแต่ขี้คร้าน มาเลยฟ้องแก่เจ้านาย เมธียามผู้อ้ายตกลงไฟเป็นหมู ภาวดีเป็นหมาอ่อน ขยันสร้าง คำโบราณเพิ่นว่าไว้ โพดถืกหลายอ้ายนี่ ว่าคนทำดีได้ดีมีที่ไหน คนทำชั่วได้ดีมีถมไป ตราบใดคนทำชั่วยังสอบ ยังที่ผู้ทำดีปัดแห่งแย่ ปานโดนเสียเขาใส่หลัง เมียผู้เที่ยงคือตาช่าง ก็เลยเกิดเอ็นเอียง เห็นน้องสาวเป็นคนดี ความพี่ชายตั้งหลายเท่า สิสู้เขาได้หรือไม่ คอยฟังไปสิแกล้งแกม แต้มตามลายเบิ่งแล้ว แก้วฟันกะเล่ามา โอ้ย ทำความดีโพดยากหาย อันความชั่วผัดแซงคิว คิวเท่าใดบ่ยอมหัน แล่นบ่ทันผู้เป็นน้อง ท้องถึงตมลิ้นเปื้อน สิเพี้ยนเอาให้มันคล่อง เพราะทางในนั้นเป็นท้อง แม่นว่าตมแปดเปื้อน เขียนแล้วอ่านบ่เป็น ลงลายเซ็นด้วยมือซ้าย แสนเสียดายบัดพลาดท่า เหลือใจดีมันนาเสื่อมแต่คำน้องเว้า จังมองเศร้า อยู่ผู้เดียวนั่นล่ะนา ศรัทธา คุณโยมเอ้ย หลังจากนั้นเมธียะก็รับผิดชอบหน้าที่ของเจ้าของ เฮ็ดไฮ่เฮ็ดนาด้วยความขยันหมั่นเพียร ก็มีนักกาละครั้งนั้นแล อีพ่ออีแม่เอ้ย พาตั้งแต่ข้อยกับอ้ายมีกับอีแม่ ได้ตกลงปลงใจกันว่าผู้ใดเฮ็ดดีผู้นั้นได้ ผู้ใดเฮ็ดร้ายผู้นั้นดี ทำคุณงามความดีแข่งกันแม่ใหญ่เอ้ย เวลาก็ผ่านมาหลาย มาหลายฟ้าหลายปีแล้วแม่ใหญ่ อ้ายกับพี่นางนั่นก็มันจักมันอีหยังกะดอกกะแด้ดอกยาย ตื่นขึ้นมาสั่นไปไฮ่ไปนาตั้งแต่เช้าๆ บ่เห็นสนเห็นไงเห็นเงียนดอกจักเทื่อ อันว่าผัวข่อยก็บ่เห็นสนเห็นไงเด้แม่ใหญ่ ที่คมสันฉันก็ได้ คมสันสิสำรวยผู้ใดแม่ใหญ่ผัวฉันก็ได้ ลาวเป็นนักมวย ผัดตั้งแต่ได้เมียมา บ่ไปซ้อมอยู่หม่องมวยเขาจักเทื่อ ต้นกอกต้นกล้วยก็บ่ไปซ้อมยาย ซ้อมไสว่าซั่นติ ซ้อมฉันพี้ล่ะแม่ยาย ผัวฉันก็ได้ ก็จั่งแม่นมันดีคัก เลี้ยงฉันมาด้วยลำแข้ง หือจั่งใดบุผัวก็ได้ แต่ปานนั้นก็ฮักเขาเด้ยาย เขาตีเขาฆ่าปานใดนี่ก็ว่าเขาตีฮักตีแพงซะเด้ยาย เพราะฉะนั้นแล้วผู้ใดถืกผัวตีเขาตีฮักตีแพงเด้อยายเด้อ ขอบคุณสันแข้งเขาโลด อยู่นำกันได้โดนคือหยังนี่ตั๊ว คันผู้ใดตีกันน่ะแม่ยาย เพราะฉะนั้นแล้วยายเอ้ย พ่อ แม่ ข้อยสิเว้าอีหยังสู่ฟัง ผัวฉันน่ะ เวียกงานสรรสร้างมันก็มันอยู่ดอกแม่ใหญ่ เฮ็ดการเฮ็ดงานเฮ็ดสรรเฮ็ดสร้างหยังว่าซั่นติยาย หลังสู้ฟ้าหน้าสู้แผงไฮโลพุ้นล่ะ ผัวฉันนั่นไข้ลากสาดดีคือหยังอีกตั๊ว ผัวฉันน่ะยาย พอแต่ว่าส่ำนั้น อีแม่ลาวบอกว่า พระเอ้ย มื้อนี้กูสิไปวัดไปวา สวยเล่งเพ่งง่ายมานี่ มึงเอาข้าวไปส่งอ้ายกับพี่นางมึงแหน่เด้อ พะนะ แม่ บัดนี้ยาย ท่งไฮ่ท่งนามันเป็นจั่งใดล่ะแม่ยาย ข้อยไปซุเทื่อ ข้อยก็บ่ได้ไปจักเทื่อ ไปฮอดกลางทาง ข้อยก็ฝากแม่ใหญ่มีไป โอ้ย บัดนี้ข้อยก็สิได้ไปเองตั๊ว แดดก็แฮงฮ้อน ข้อยย้านเป็นฮีทสโตรก ตายดับแนวข้อยอยู่แม่ใหญ่ ผัวก็หัวก็ได้คนเดียวอยู่ ยังใช้ชีวิตบ่ทันคุ้มอยู่เด้ยาย ข้อยว่าสิเอาเมียมาจักห้าคนพุ้นล่ะ มันยังคุ้มกับชีวิตข้อยยาย ให้มันผ่านบักคมสันไปก่อน ผ่านลำแข้งมันไปก่อนยาย พอมาแล้วข้อยสิเอาข้าวไปส่งอ้ายกับพี่นาง ท่งไฮ่ท่งนาจักบาทเบิ่งก่อนนะ นี่นะ นี่ละเนาะยายเอ้ย ที่ไผมันคุณค่า ไผเป็นหมู่ ไผเป็นหมา ความสิฮู้ดอกเขาเงิน ความกำลังสิฮับเฮียน กำลังทางอุ้มใหม่ เอาไฟใหม่จีเผา ระวังสองลูกเต้าสิญาติเฮียงหุ้นกัน ผู้สำคัญกำลังตาย ผู้เฮ็ดดีกำลังเห็น ไผสิโดนเจอเสีย ความเห็นกันมันมัว เดี๋ยวนี้เรียนสอบพอภาวะนี้ ผู้น้องกำลังเข้ามาสู่สาย ใส่ลวดลายและลูกไม้เอาใจแม่ในหลวง เพื่อประสงค์ของคนแต่ผู้เดียว เอาไว้ไม่บ่พี่ทำให้ยวง บงบ่พี่เอามีดพา เพื่อให้แม่ดอกมันดา ลงทาลุนทุกลูกหลานงานสร้างบ่ห่วงยามนะ เอาแต่นั่งอยู่ใกล้เอาใจแม่มันดาตัว เวียกบ่สวนงานบ่เฮ็ด โพดจาปะลุมเอานะ ยามมันดาหิวข้าวกะยกพามาป้อนแม่ มันดากินแล้วกะยองยามฮ้อนได้พัดวินนะ แต่มื้อนั้นฮอดมื้อนี้แม่ก็เชื่อตามใจ แนวใดๆ ก็เว้นเมิด หมอมาเนาะจนมุมลงคาลงลูกสาวหล่า ภาวะดีเบิดทุกสิ่ง แต่ส่วนลึกของความจริง ผู้เป็นแม่เพิ่นบ่ฮู้ก็เลยยองได้ยกย่องนะ ไผเป็นไผอ้อ เป็นอ้อ แม่บ่สามกงใบ ใส่คำตัวคำอยู่ แต่อย่างเดียวก็พอแล้ว ไผสิติดก็ตามแล้ว ก็มันดาเจ้าจงเชื่อ ความน่าเหลือใจเชื่อ ว่าได้มูลมาคล้องไว้ภายหน้าจังสิสายนะ คำมาส่วนยาใส่บังเอาขี้คำมาปิด ตีสนิทกับมันดา ดาพี่สาวมาปันน้องไผสิลงกับคอย ภาวะดีบ่เคยหวั่นเชื่อ คนนะ ส่วนพ่อเปิ้นก็ต้องพ้นได้สยังกะเป็นเอา เว้านินทาพี่ใส่โตให้แม่ฟัง มื้อเกี้ยงย้อนสีเหลืองเป็นสีแล ทั้งสีขาวเป็นสีมุย เพื่อให้แม่น้อเหม็นกุย มีทิยะผู้อายกะพอแล้วได้เชิญสวงนะ เดี๋ยวนี้ห่วงตั้งแต่ห่วงประสงค์ใส่ มนต์นางแม่สั่งน้ำยำได้ กะส่วนทางยำนั้นนะ เมืองสวรรค์อยู่เทิงฟ้า ต้องลงมาให้ของนางอ่อนหมดพวง เอวังด้วยประการฉะนี้ พี่ใส่คอยนะ ข้าว่าแม่นนั่นละนะ แม่เย้ย โอ้ย น้อง ยายเอ้ย ย่างมาถ่ายวัด อุ้มวัดพี่ละแม่ใหญ่ ทุ่งไฮ่ทุ่งนาข้อยก็อยู่ทางพี่ซั่นเด้ พอมาฮอดแล้วเอาปาด จังได๋มากางเต็นท์ลัดทางข้อยแท้ ข้อยขี่รถจักรยานไฟฟ้ามา แม่ใหญ่ โธ่ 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 มันเฮ็ดหยังน้อ เฮ็ดหยังกันน้อ บัดนี้น้อ บัดใดแท้เขามีบวชยาย มีฮอดรถแห่พะนะ รถแห่ก็จอดท่าแล้วแม่ใหญ่ เอาปันเถิง มางานใหญ่งานโตแท้ งานบวชซื่อๆ แม่ข้อยก็เลยว่าจั่งซี้ซะดอกแม่ใหญ่ จั่งใดจั่งสิไปได้ จั่งใดจั่งสิไปได้ ตอกซอกซอยจั่งใดก็ปิดเบิด บ้า ข้อยย่างเข้าไปยามจักบาดเบิ่งก่อนนะ พอย่างส่ำนั้นล่ะแม่ใหญ่ ย่างมึบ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  เลยหน้าเลยตา แขกเขิกหยังข้อยก็บ่สะออนดอก ข้อยสะออนหยังว่าซั่นติยาย พู้น ลาบงัวพู้นอยู่ในครัวพู้นนั่น เอ้า จั่งใดอ้ายกับพี่นางกับผัวฉันต้องได้กินลาบงัวขัวไก่แท้ละเด้อ ข้อยว่าจั่งซี้ซะดอกแม่ใหญ่ ข้อยก็ย่างเข้าไปในครัว ข้อยก็คนโคเลโคเลโคเลเสร็จสับเรียบร้อย ข้อยก็ย่างออกมา จั่งใด จั่งใดล่ะแม่ใหญ่ จั่งใดจั่งเห็นพ่อใหญ่สุขกับแม่ใหญ่ทองสาแม่ใหญ่ พวกหลังข้อยไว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  พา พาเอ้ย มึงสิฟ้าวไปหยัง เอาข้อยก็สิฟ้าวเอาข้าวไปส่งอ้ายกับพี่นางข้อยซั่นตั๊ว พ่อใหญ่สุข ข้อยก็เลยว่าจั่งซี้ยาย เอา มานี่ กูสิพามึงไปมั่งไปมี มึงไปนำกูบ่ กูสิพามึงไปพะนะ อ้าว ผู้ใดสิบ่อยากมั่งอยากมีล่ะแม่ใหญ่ ข้อยก็เลยว่าจั่งซี้ แม่นบ่ เอา เพราะว่าส่ำนี้แล้วลากมือข้อยยาย พู้นไปทางหลังครัวพู้นน่ะ บ่แม่นเข้าไปในครัวเด้ยาย หลังครัว บัดนี้เขาเฮ็ดหยังยายเอ้ย กองกันลึบซึบ บัดใดแท้เขาเล่นโบกเล่นไพ่ไฮโลอยู่ทางหลังพู้นน่ะแม่ใหญ่ ปะโธ่ นึกว่าแต่งานบุญ บ่แม่นตอนนี้แหม บัดใดแท้เล่นไฮโลใส่พร้อมแม่ใหญ่ ก็ถืกคิงข้อยแน่อยู่ล่ะ แต่ว่าข้อยก็ทำท่าแน่ล่ะยาย อันเล่นโลดเด้อคุณพี่ ฉันเล่นบ่เป็นดอก ให้ฉันยืนเบิ่งซื่อๆ เด้อ ก็เลยว่าจั่งซี้ซะดอก จั่งใดแม่ใหญ่ทองสากับพ่อใหญ่สุขลงเอา ลงเอา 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 ลงหยังกะถืก อับคนหยังมาดวงดีให้แท้ ก็เลยว่าจั่งซี้ซะดอกแม่ใหญ่ ข้อยก็เลยปอนไป 20 บาท ได้คืนมา 120 ยาย ได้ห้าเท่าของเงินเจ้าของ อาปาโธ่ เล่นไปเล่นมาได้เงิน 3,000 กับของยายเอ้ย ข้อยก็เลยฮึบซะเลยบัดนี้แม่ใหญ่ อาจักบาทก็นะ ให้ฉันน่ะนั่งนำจักบาทแน่คุณพี่ ก็เลยว่าจั่งซี้ซะดอกแม่ใหญ่ อาจักมือสั่นพะนะ สั่นแก๊กเดียวแม่ใหญ่ มึงเด้อ เสียงนี่สี่ห้าหกคักๆ เด้อ ก็ว่าจั่งซี้ซะดอกแม่ใหญ่ เบิ่งก่อนนะ เบิ่งก่อนนะ ก็เลยว่าจั่งซี้ซะดอกยาย ข้อยก็เลยกางไป สี่ห้าหก คานละพัน ใครยักมึงตาย ก็ว่าจั่งซี้ซะดอกยาย มึงอย่ายักกูนะ ก็เลยว่าจั่งซี้ยาย ยักแล้วก็ต้องมีปัญญาจ่ายเด้อ ก็เลยว่าจั่งซี้ยาย พอแต่ว่าแล้ว ยัก อย่ายักเป็นเด็ดขาด สี่ห้าหก สั่นลง ผู้ใดลงต่ำ สั่นยัก เลยว่าจั่งซี้ซะดอกยาย ฉันมีปัญญาจ่ายเงิน 6,000 กะตามา อีแม่ฉันเอามาด้วย ก็เลยว่าจั่งซี้ซะดอกยาย เปิดขึ้น ยายเอ้ย เอี่ยว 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 ไฮโลตายต่ำ แม่ยายตองเอี่ยว หาสีแม่มึงเอ้ย สะดอกเจ้ามือกินข่อยเบิดกาดหม่อง ยากเขา ข้อยมีเงินใช้เขาบ่ยาย เงิน 6,000 ข้อยก็บ่พอ แม่มึงเอ้ย กระดอกกระเบี้ยจังซี่สะดอก พ่อใหญ่สุข ข้อยยืมจักหมื่นแน่ ข้อยว่าจังซี่สะดอกยาย ลาวก็ใจป้ำ ใจป้ำให้ข้อยยืมฮอด 15,000 แม่ยาย พี่ๆ หลังวัดเด้อ ก็เลยว่าจังซี่ดอก ควักกันไปควักกันมายายเอ้ย เจ้ามือ มึงพาสันกินกูคักสันกินกูแน่ แต่เอาเปิดหน้าเปิดตา มึงก็น่ะ มึงยังมีหน้ามีตาหลาย เจ้ามือก็เลยว่าจังซี่สะดอก เปิดขึ้น โอ๊ย บักคมสันสิทำรวยผัวฉัน แม่ยายเป็นเจ้ามือ แม่มึงเอ้ย สันดอก ปะโถ คมสัน นามสกุลศรีพิมพ์ไม่มีนะ อย่างเงี้ย กะว่าจังซี่สะดอก เซา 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 มึงสิมาเล่นหาสแต็กหยังอยู่นี่ ไปกลับบ้านกลับช่อง พา ปะโถ มึงมานี่ มึงมานี่ มึงมาแทงเอาผัวเจ้าของได้จังได ข้อยว่าซั่นนั่นยายเอ้ย รถแห่เขาก็มาพอดียาย เขาก็ขึ้นอะจุ๊บจุ๊บ จุ๊บจุ๊บ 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 กระโดดเทศ เทศ เทศ พะนะ เทิงฉาบเทิงอันนั้น เทศ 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 พะนะ อ้าว ข้อยสามารถถืออกถือใจข้อยแท้ ผมเปลี่ยนชื่อได้บ่ครับ ชื่อว่าสมศักดิ์ สมศักดิ์ติ เอาสมศักดิ์สิสำรวยเนาะ ผัวฉันเนาะ เอาเป็นบักสมศักดิ์ก็ได้ดอก ผัวฉันนั่นยาย เขาว่าบ่ให้ สมศักดิ์เนาะพี่เนาะ คมสันมาเอา เอาสมศักดิ์เด้อครับ พะนะ เอาสมศักดิ์กับสมศักดิ์สนะยาย เพราะว่าซั่นนั่นน่ะยายเอ้ย ก็ไปยิงตาใส่ผัว ผัวก็ยิงตาใส่กัน ทำท่าผิดกัน ก็เลยไปแห่รถแห่นำเขาสะดอกยาย ไปแห่บ่ได้เพราะทันเพราะเขายายเอ้ย อันจังไหน จังไหนมาคุ้มข่อยใส่เสื้อเหลืองแม่ใหญ่ อ้าว เธอจะให้ฉันใส่เสื้อเหลืองเพราะอะไร งานบวชเด้อเธอ งานบวชเด้อเธอ หมู่พวก ก็เลยพะนะ เอา หมู่พวก เธอสิให้ฉันใส่เสื้อเหลืองนี่เอาไปเป็นเต้นเป็นหมู่เธอติพะนะ ใช่แล้ว โดยเฉพาะหมู่พวกแม่ครัวมาหมดพะนะ พอมาแล้วก็ไปเต้นนำเขาพุ้นล่ะแม่ใหญ่ งัดทางงัดทางงัดทางงัด งัดทางงัดทางงัดทางงัดพุ้นล่ะแม่ใหญ่ ข่อยงัดไปงัดมา หมู่แม่ครัวแพงเหล่าไม่ข่อยยาย หน้าสองหลังสาม สะตัวข่อยบัดนี้ยายเอ้ย จะข่อยสิว่าจังได เมากับหม่อง เขาก็บ่ต้องสแต็กแม่มันดอก อ้ายกับพี่นะ ที่แม่นไม่หนีละ กูจะไปเต้นกับผัวกูดอก ก็เลยว่าจังซี่สะดอกแม่ใหญ่ พอมาแล้วข่อยก็ไปเต้นกับผัว หน้าสองหลังสาม หน้าสามหลังสอง เห็นบ่อน้ำอยู่ทางหน้ายาย ผัวข่อยก็ย่างไปก่อน สันเด้ข่อยว่าสิฟ้าวแล่นนำผัว แล่นจังไหนก็แล่นออกข้าง แล่นแง่งแล่นแง่งแล่นแง่ง ตกคูน้ำแก้วหักสองเหล่มแม่ใหญ่ ตาข่อยก็แตก ปากข่อยก็แตก แข้วข่อยก็ออกสองเหล่ม ยายเอ้ย จักบุญวาสนาอิหยังข่อย ผู้ผัวข่อยก็บ่มาเบิ่ง ข่อยก็เลยเอิ้นใส่ว่า สมศักดิ์ คุณพี่สมศักดิ์ มันก็งวกมาเบิ่งอยู่ดอกยาย เอาผ้า มึงไปนอนเล่นหยังอยู่นั่น นอนเล่นแม่งอีกหรือเปล่า สิสะดอกยาย มึงฮู้จักกูตกคลองติ ก็เลยว่ามาเอากูขึ้นซะเถอะแม่ เพราะแต่นั้นน่ะ พี่สมศักดิ์ฉันก็เลยมาเอาฉันขึ้นยาย เออ บ่ต้องซื้ออีก บ่ต้องซื้ออีผ้าดอก ซื้ออีจารุณีโลดเนาะ คักบ่บัดนี้ ผ้าวดีเป็นจารุณีครับหมอบ่ ซื้อแท้ก็ซื้อจารุณีนั่นล่ะ ผ้าวดีก็ได้ยาย ผัวฉันก็ซื้อสมศักดิ์ ฉันเลยยาย เอาขึ้นมาแล้ว ผัวฉันก็มีคำคิดคำอ่านอยู่ดอกยายเอ้ย คำคิดคำอ่านมาจังไหนว่าสันติ ผ้า เจ้าก็เอาคำข่อยนี่ไปบอกแม่เจ้า ว่าเจ้านั่น ถืกอ้ายกับพี่นางอยู่ท่งไฮ่ท่งนาเป็นคนตีคนฆ่าเจ้าเด้อ อ้าว บ่ได้แท้ เมาตกคลองนี่มันก็มีเหตุมีผลอยู่ตั๊ว บ่ได้แท้ยาย ข้อยสิเอาคำผัวข่อยนี่ล่ะไปบอกว่าอ้ายกับพี่นางอยู่ท่งไฮ่ท่งนาเป็นคนตีข่อยยาย เนาะ มันก็สิดีเด้เนาะ พวกเจ้าว่าบ่ คิดการอ่านจังซี่มันก็ดีโพดดีโพดอะ ก็สิว่าผัวฉันน่ะแบกไม้ไงขอนอยู่ผู้เดียวก็แนวใดดีแนวใดงามก็ยกใส่ผัวเจ้าของซะตั๊วเนาะ อีแม่ซุมนี่มันเสียข่อยเด้ยาย ข่อยหาข้าวให้ลาวกินซุมื้อซุมื้อ จังใดสิบ่เสีย ข่อยก็เป่าหูซ้ายเป่าหูขวาเป่าหูหน้าเป่าหูหลัง ซุมื้อนี้เสียข่อยเบิดซุสิ่งซุอย่างซะเด้ยาย พอว่าแล้วข่อยสิย่างกลับบ้านจักบาดเบิ่งก่อนนะ โอ้ย เทศน์จนว่าคอแห้งกะทิงแดงกะบ่พูด พลังนี้ โพกะบ่ห้อย เอ็มร้อยกะบ่มี เจ้าภาพอยู่ไหน ขอเสียงหน่อย อุ้ย หมู่พวกฉันนั่นนะ อันใด เอ็มร้อย อันนี้ลิโพ อันนั้นลิโพ เอ็มร้อย เอ็มร้อย กาแฟ กาแฟ มันมีครบหมดแล้วเด้อ สปอนเซอร์ก็มีนะจันทอง นี่ มีมาแพ็คนึงบัดนี้ ผัวสมศักดิ์เธอบ่เบิ่งบ่แย่งกันเด้อ ก็ฉันตัวพี่สมศักดิ์ฉันอยู่ไหนน่ะ พี่สมศักดิ์น่ะนะ แบงค์ร้อยมาเลยนะ พี่สมศักดิ์น่ะ โอ้ย ข้อยก็ว่าแล้วตัว มาเด้อเจ้าภาพเด้อ เบิ่งแยงซอยกันเด้อ พอมาแล้วยายเอ้ย ย่างมาฮอดกลางบ้าน อีแม่ลาวสิอยู่บ้านบ่บุ แดดกะแฮงฮ้อน ซะเด้ ข้อยสิฮ้องใส่แม่ข้อยจักบาดเบิ่งก่อนนะ แม่ แม่จ๋า ยายทอง โอ้ย แม่ยายทองสา ยังชื่อ เดี๋ยวมาหาหล่อซื้อแม่นั่นนี่เนาะ แม่เอ้ย เออ ออกมาเอาผ้าเด้อแม่ ผ้าบ่ยืนบ่ยังนำเจ้าแล้วเด้อแม่ ผ้าสิตายแล้วแม่ มันเป็นหยัง ฮ้องมา มึงก็บ่เข้ามาในพี้ เอา ผ้าว่าดีเข้าไปบ่ได้ดอกแม่จ๋า ผีเข้า มึงติ มึงก็สิเข้าบ่ได้ มึงบ่มีสายสิญจน์ตัว ผ้าว่าดีเจ็บหนักแม่ ผ้าว่าดีเจ็บหนัก มึงได้อีหยังมาแน่ ก็สิว่าเจ็บขนาดนั้นขนาดนี้ โอ้ย